항상 머리가 뭔가 멍하고요. 뭔가 진짜 안개가 낀 것처럼 뿌연 느낌이 항상 있고 머리가 멍해지고 네. 머리에 어떤 압이 높아지는 것 같을 때는 그렇죠. 말도 조금 더듬거리게 되고 그렇죠. 약간 그런 증상이 있었습니다. 네. 근데 여기 좀 세로 줄이 보이고 반대쪽은 더 많이 보여요. 여기 여기 확 줄이 지금 있잖아요. 귓볼 주름이 있는 분들은 이것은 100% 혈류장애예요. 귓볼 주름은